นี่คือพญานาค วัดบ้านนาแกน้อยนะนี่ แล้วก็พระธาตุนะ พระธาตุสูงนะ อยู่วัดบ้านนาแกน้อย ตอนแลงใกล้สิค่ำ มื้อนี้ผู้ข้าพาเบิ่งวัดวาอาราม แล้วก็โบสถ์สวยงามนะ อยู่บ้านนาแกน้อยนะ ตะเว็นก็ใกล้สิตกแล้ว พุ้นได้ตะเว็น ข้าพาน้องคำพาชมมีภารกิจไปรับลูกสาวอยู่ บขส. ใหม่นะ ก็ได้มาแวะถ่ายทำหลังโน้นซะก่อน แล้วก่อนสิไปรับเพิ่นอยู่ บขส. ใหม่ ทางบ้านธาตุพุ้นล่ะ มากับลุงมงคลได้มื้อนี้ เลยเอาภาพสวยงามมาให้เบิ่ง นี่แล้วพญานาควัดบ้านนาแกน้อยนะ งามได้ พญานาคเพิ่นนะนี่ ฝีมือการปั้นเพิ่นคักได้ เบิ่งแล้ว วัดวาอารามเพิ่นก็งามได้ เดียวไปทางใดก็คักได้ ศาลาอ้อมหมดวัดอันนี้ว่าไง ศาลาอยู่ทางข้าง หม่องกลางนี่สิเป็นนี่แล้วนี่ รูปปั้นพญานาคสวยงามคักๆ แล้วก็มีรูปคน รูปพระนั่ง พระเท่าใดหน้าได้พุ้น พระก็ได้หลายหน้าหลายหน้า พญานาคก็หลายหัวพุ้น มีหัวใหญ่หัวเดียวคืออยู่เทิงนี่ นี่ล่ะพญานาค วัดบ้านนาแกน้อยนี่ล่ะนี่ ตอนแลงใกล้สิค่ำ มื้อนี้ผู้ข้าพาน้องคำพาชม พาเบิ่งวัดแล้วก็พระธาตุบ้านนาแกน้อยแล้ว สูงเจิ่นเทิน เป็นเหล็กแท้นะ บ่แม่นหลังล้านไม้เด้ เหล็กๆ เขาเจ้าเชื่อมไว้ ว่าง่าย มีบันไดคือว่าเทิงไปเบิ่งแล้วคือเป็นบันไดวัดนี่นะ นี่ล่ะ พญานาคสวยงาม อยู่วัดบ้านนาแกน้อยจ้า ตอนแลงใกล้สิค่ำ มื้อนี้ผู้ข้าพาน้องคำพาชม เอามาให้เบิ่งโบสถ์งาม พระธาตุงาม แล้วก็พญานาคนี่ก็งามเนี่ย พญานาคนี่ก็ฝีมือการปั้นเพิ่นคักคือแท้ๆ คือนี่ อันพญานาค วัดบ้านนาแกน้อยนี่งามงาม มีหม่องเดียวแหละแบบนี้ พญานาค เห็นหลายหม่องอยู่ แต่ว่างามคนละแบบ เพิ่นนี่งามแบบนี้ได้ งามคักแบบนี้ได้ พญานาค วัดบ้านนาแกน้อยนี่ ตอนแลงใกล้สิค่ำ ผู้ข้าพาน้องคำพาชมเนาะ พาเบิ่งวัดวาอาราม อันในบ้านนาแกน้อยอยู่แล้วนี่ แล้วก็พาเบิ่งอันพระธาตุสูงเจิ่นเทินนะพวก พระธาตุสูงเท่าใด จักสิแม่นจักเมตรแล้ว เบิ่งแล้วนี่ บ่ต่ำแล้ว 50 เมตร เบิ่งแล้วได้ บ่ต่ำกว่า 50 เมตรได้นี่ ประมาณนี้นะ คิดว่าได้ สงสัย นี่ล่ะ พระธาตุแล้วก็พญานาครูปปั้นสวยงาม อยู่ในวัดบ้านนาแกน้อยนั่นนี่ ไผบ่จักบ่เห็นกะ ผู้ข้าปานคำพาชมเอามาให้เบิ่ง นี่ล่ะ โบสถ์งาม พระธาตุสูง พญานาคคักแล้วนี่ พญานาคก็คักได้นี่ วัดนาแกน้อย รูปพระก็หลายหัวพุ้น